안녕하세요, 한상훈입니다. 여러분 옛날에 이제 못 사는 집은 그런 경험 해보실 거예요. 제 얘기입니다, 사실 제 얘기. 그 집안이 추운 거예요, 겨울에. 추워가지고 유일하게 따뜻한 곳이 이불 속밖에 없는 거죠. 전기장판 속, 심지어 전기장판도 없어서 그냥 이불 둘둘 말고서. 그러면 겨울에 아침에 일어나는 것 자체가 너무 괴로워요. 애초에 잠을 편안하게 자지 못했고, 그러다 보니까 당연히 일어나는 게 힘들죠. 너무 춥고 어떻게 그 이불 밖을 나가겠어요. 에너지가 고부로 들어요. 근데 새벽에 일어나는 거를 습관을 짤 때 제가 방법을 바꿨는데, 추우면 안 된다, 추우면 일어날 수 없다. 그래서 어떻게 했냐면, 첫 번째가 주변이 더워야 된다. 더우면 자연스럽게 깨거든요, 사람은. 적당히 더우면, 따뜻하면은 자연스럽게 깨고, 그리고 두 번째가 빛이 충분하면은 깨요. 두 개가 되면은 깨고, 그렇지 않으면 어둡고 추우면 사람은 더 회복하기 위해서 잘 수밖에 없어요. 이게 자연적인 건데, 이 자연스러운 거를 억지로 바꾸려고 하면은 아침부터 고달파요. 정말 사는 게 너무 고달파요. 저는 우리가 어떤 일을 함에 있어서 이 밖이 추운 것 같은 곳에서 강제로 일어나야 되는 그런 상황에 놓인 적이 많다고 생각해요. 표현이 좀 이상한 것 같긴 한데, 예를 들면 여러분이 공부를 잘 못하는데 공부를 하러 가는 것 자체가 쌀쌀한 곳으로 이제 내던져지는 느낌이 날 수 있다는 거죠. 정신적으로는요. 내가 이걸 하는 데 있어서 두려움도 없고 재미도 느끼고 하면은 자연스럽게 눈이 떠져서 깨어나는 것처럼 공부를 할 수 있는데, 그게 아니라 하는데 너무 힘들고 괴롭고, 그걸 하는데 너무 많은 에너지가 처음에 필요하다고 하면은 애초에 그게 문제가 아닐 수도 있다라는 생각이 들어요. 애초부터 그게 문제가 아닐 수도 있다. 제가 개발을 되게 많이 하잖아요. 제가 개발을 거의 하루에 아무리 못해도 8시간은 해요. 근데 누군가 보면은 제가 개발을 항상 열심히 한다라고 생각하는데, 저는 프론트, 눈에 보이는 것부터 해서 뒷단을 만들 때만 그렇게 잘합니다. 뒤에서부터 시작해서 앞을 만들어야 되는 상황에서는 고장난 것처럼 좀 멈춰져 있어요. 이게 예전부터 그래가지고 전 이제 알아버렸어요. 저라는 사람이 어떤 사람인지, 저라는 기계를 어떻게 동작시키면 되는지 깨달은 거예요. 그래서 나는 뭔가 문제를 해결하기 위해서는 눈에 보이는 것부터, 화면에 보이는 것부터 만들기 시작해서 뒤로 접근하면 접근할수록 생산성이 폭발하고 잘 돼요. 그러니까 저한테 있어서 그게 따뜻한 방인 거죠. 근데 반대로 어렵게 시작을 하면은 에너지도 많이 들어가고 몰입이 잘 안 돼서 깊게 하지 못합니다. 차가운 방인 거예요. 똑같은 상황인데 출발점만 바꿨는데 전 그래요. 근데 분명 사람마다 다 이런 게 있을 거라고 전 생각해요.
내가 어떤 일을 함에 있어서 하기 싫다. 너무 많은 에너지가 필요로 한다. 그걸 위해서 눈 뜨는 것 자체가 괴롭다라고 하면은 분명히 뭔가 이유가 있을 거예요. 근데 그 이유를 해결할 때 다른 곳에서 찾아봐야 되는 거죠. 내가 기존에 시도했던 방법들, 가령 뭐 동기부여 영상을 본다. 그런 게 뭐 일시적으로는 도움이 될 수도 있어도 근본적인 해결책이 아닌 거죠. 방이 추운데 어떻게 일어나는 게 쉽냐? 뭐 일어날 때 동기부여 영상이 딱 눈앞에 켜지면은 그래도 좀 일어나는데 도움이 되겠죠. 아니면 일어나서 뭐 따뜻한 물을 마신다든지 하면 좀 도움은 되겠죠. 근데 애초에 일어나는 것 자체가 힘들잖아요. 추운 방에서. 그럼 그 추운 방부터 고쳐야 된다는 거죠. 근본적인 문제를 해결해야 나머지가 쉬워요. 저는 누구나 다 내가 원하는 대로 내 인생을 100% 가동시킬 수 있다고 생각해요. 근데 그러기 위해서는 환경이 맞춰져야 돼요. 그리고 그 환경을 맞출 책임은 본인한테 있어요. 남들은 모릅니다. 여러분이 지금 차가운 방에서 공부를 하고 있는지 따뜻한 방에서 공부를 하고 있는지 몰라요. 여러분은 알죠. 근데 이제 헷갈릴 수 있어요. 옆에 있는 사람들 보면은 뭐야, 차가운 방에서도 다들 잘들 일어나네? 다 공부 열심히 잘하네? 그럼 나만 문제인가 보다 라고 생각할 수 있는데 그건 그 사람들이고 난 나인 거죠. 저는 추위에 약합니다. 되게 추위에 약해서 따뜻해야 되고, 그리고 깨어나기 위해선 빛이 꼭 필요해요. 빛이 없으면은 어두운 상태면은 정말 깊게 자고, 빛이 있으면은 빛이 나오는 시점에 깨버려요. 저라는 사람은. 그래서 수면 시간을 맞춰야 될 때는 이 안대를 꼭 합니다. 빛을 완전히 차단하려고 안대도 하고, 그리고 온도도 너무 뜨겁지 않도록 해요. 뜨거우면은 깊게 못 자니까. 반대로 추워도 마찬가지고. 근데 제가 어느 날 일찍 일어나야 된다 라고 하면은 저기 전자동으로 제 스마트 그걸 해놨거든요. IoT를. 그래서 몇 시에 불이 켜지고, 그리고 몇 시쯤에 이 온도가 올라가게끔 세팅을 해놔요. 그러면 온도가 올라가고 빛이 환하니까 훨씬 더 빠르게 각성을 합니다. 되게 쉬워진 거예요. 원래는 의지력으로 해결됐던 게 이제는 의지력이 아니라 시스템으로 해결한 거죠. 내가 의지력을 써서 자꾸 인생을 해결하려고 하는 거는 어리석은 행동이에요. 그 누구도 의지력이 그렇게까지 강하지 않습니다. 그 누구도. 개 중에 뭐 10,000명 중에 1명, 10만 명 중에 1명은 그런 사람이 있을 수 있어요. 가령 옛날에 고승덕 변호사님이 고시 공부할 때 김치랑 밥이랑 믹서기에 갈아가지고 그거 드시면서 고시 준비하셨다는 얘기가 전설처럼 나오는데, 저는 그거 한 끼 먹으면 바로 때려칩니다. 그런 식으로는 공부 못해요 하고서 때려칠 것 같아요. 적어도 밥 먹을 때는 김치 씹는 맛이라도 있어야지. 그거는 저로선 용납을 못할 것 같아요. 자신한테 맞는 환경이 있고 자신한테 맞는 그 한계치가 있어요. 인내심의 한계치, 의지력의 한계치. 근데 그거에서 자꾸 자빠지고 못한다 하면은 그 탓을 내 탓으로 돌리게 되는데, 애초에 내 탓이 아니에요. 내 탓이 아니라 환경입니다. 환경. 여러분도 따뜻한 방에서 일어나야 되면은 힘들지 않게 일어날 수 있어요. 애초에 밤늦게까지 깨어있지 않고, 그리고 때 되면 잘 먹고 스트레스 없이 잘 놀다가 저녁 일찍 자고, 그리고 상쾌한 기분으로 아침에 딱 눈 뜨고 부모님이 사랑스럽게 누구누구야 일어나라 그래가지고 이렇게 뭐 일어나라고 마사지도 해주고, 그러면은
일어나는데 힘들 이유가 없습니다. 미소를 지으면서 일어나요. 근데 똑같은 사람을 데려다 놓고 차가운 방에다가 하면은 벌벌벌벌 떨면서 못 일어나요. 근데 똑같습니다. 사회도 똑같고 현재 내 상황도 똑같고 내가 어떤 환경에 놓이냐 그 차이예요. 내가 어떤 환경에 놓이냐, 내가 어떤 일이 안 된다? 한 번쯤 생각해 보시면 좋을 것 같아요. 지금 내가 내 마음속을 막고 있는 그 차가움이 무엇일까? 그 차가움이 도대체 뭘까? 근데 그게 있어요, 사람마다. 저도 있고요. 저도 제가 잘하는 일이 있고 잘 못하는 일이 있어요. 아까 말씀드렸잖아요. 뒤에서부터 시작하는 건 잘 못한다고. 근데 살다 보면 뒤에서부터 해야 되는 일도 많잖아요. 그러면은 저는 결정을 해야죠. 어떻게 하면 날 속여서 앞에서부터 이거를 좀 잘 해낼 수 있을까? 아니면 내가 이걸 잘 못한다면은 더 잘하는 다른 사람을 써는 게 나을까? 그런 것들이죠. 답이 있습니다, 세상에. 그리고 그 답은 의지력으로 해결하려고 하면은 어려워요.